ই জমিনো খালি আপনে খেদমত পাইতা, আপনে খালি খেদমত লইতা, আল্লার বান্দিরা জানে টানে না। আপনে ডেইলি গিয়াও কইলা, "এই আটুত কামড়ার, পারলে দুইটা টিপা দে।" আল্লার 12 মাস বেটি খালি টিপাইয়াই তো পাবো। একদিন যুদি বিচারির বাবু বেদনা করে, এতকু কইলে তুমি রাগাত তুম্বা বুলে বই থাকবা। ই কুন জাতর মুনাসিব অকল কইতে অইবো? আল্লার 12 মাস বিচারিয়ে আপনার কাপড় ধইয়া দের। একদিন তাপ উঠি গেছে, মাথাত ধরিছে, কাপড় ধইয়া দিতে পারে না, বালতিত ভিজাই লইছে, নিজে ধইলিলে কিতা আত পড়ি যিবো নি? মাততা না অইতে কই। নিজে ধইতাম পারি না নি? নবীজিয়ে কিতা বিবি অকলর লগে সাথ দিছইন না নি? মাতো বা ভাইয়াইন। আমার নবীয়ে বিবি অকলরে সাথ দিছইন না নি? ইকনাইন কইলে কইবো, "মেসাবে আমরারে মাউগা বানাইতা করি আইছইন মনে কয়।" না গো ভাই, আমার নবীর আদর্শ আমরার ঘরে ঘরে প্রতিষ্ঠা করার দরকার আছে নি না নাই? সোনা ভাইয়াইন, আত তুলিয়া কও, দরকার আছে নি না নাই? জুরে কও, দরকার আছে নি না নাই?